한때 그리움은 보고픔과 기다림과 외로움을 합체한 말이었다. 너에게로 출격하는 내 마음의 전부, 모든 감정을 대체하는 단 하나의 명사였다. 보고 싶다는 말보다 더 사무치게 보고 싶다는 말이었고, 사랑한다는 말보다 더 미치게 사랑한다는 말이었다. 보고 싶다보다 더 멀리, 기다린다보다 더 오래, 사랑한다보다 더 굳세게 지키는 마음이었다. 바닷가 우체국에서 당신이 미웠습니다. 어제는 초저녁부터 당신이 떠서 힘들었습니다. 당신의 눈빛과 음성과 손짓에 익숙해지지 않으려 애썼던 날들이 무용지물이 되었습니다. 작고 사소한 버릇들까지 사랑해버려서 그걸 하나하나 되돌리는데 너무 많은 일생이 소요될 것 같아 어질병을 앓습니다. 당신이 머문 자리에 나는 남아서 봄을 감당하고 있습니다. 당신이 올지도 몰라 동백을 삶고 산수유를 찌고 벚꽃을 묻혔습니다. 그리움의 온도가 과열되면 바닷가 우체국에 가서 편지를 씁니다. 창문 밖으로 파도가 지나가고 호랑가시나무 잎들이 지나가고 배가 지나갑니다. 행인이 없어 쓸쓸할까봐 바다도 몇 차례 모래를 쓸며 지나갑니다. 바다의 배려는 눈물겹습니다. 바람이나 모래알이나 외로움 같은 건 빼놓고 아늑한 햇볕과 환한 풍경만 유리창 안으로 넣어줍니다. 그리움은 늘 당신보다 앞서갑니다. 오늘은 맑았다고 쓰고, 오늘은 흐렸다고 쓰고, 오늘은 바람이 불었다고 쓰고, 오늘은 해당화가 붉었다고 씁니다. 당신은 단순하고 무심합니다. 내가 쓸데없이 그날의 날씨나 말하는 걸로 아는가 봅니다. 내 마음의 일기가 어떻다는 걸 눈치채지 못하는 사람이 당신입니다. 그러니 내 그리움은 당신보다 한참 멀리 앞서가서 또 기다리고 있어야 합니다. 편지를 써도 붙이지 못하는 날이 더 많습니다. 당신은 모르겠지만 나는 그리움마저도 아낍니다. 당신을 향한 그리움이라서 아껴서 그리워합니다. 당신이 언젠가 우스꽝스러운 답장을 해왔습니다. 거기 가게 되면 우체국장님한테 식사 대접 한번 하겠다고. 나는 한참을 웃었습니다. 그러면 우편배달부 노릇을 하는 갈매기는 어떻게 할 거냐? 우표 대신 해당화 꽃잎을 붙여 파도 무늬로 소인을 찍고 있는 구름들은 어떻게 할 거냐? 바다가 다 직원들인데 저들에게 몽땅 밥을 살 거냐? 여기선 식사 후에 읍내 다방 가서 커피를 마시는 게 관례인데 바다가 몰려가면 읍내가 감당할 수 있겠느냐? 나는 심심해서 바다에게 이 얘기를 했습니다. 바다가 배를 잡고 웃다가 지나가는 배들이 뒤집어질 뻔했습니다. 세상 물정 모르는 당신, 남들한테 잘할 생각 말고 나한테나 잘하세요. 여기는 내가 챙길 테니 당신은 나에게만 다정하세요. 당신을 그리워하는 일은 여행과 닮았습니다. 어떨까 상상해 보게 되고 어떤 일이 벌어질까 궁금하고 어쩌면 너무나 반해 거기서 눌러 살게 될 결심을 하게 될지도 모르고 잊을 수 없는 운명의 사람을 만나 같이 사는 걸 꿈꾸게 될지도 모르고 그래서 매일매일 얼굴을 씻고 거울을 볼 때마다 흥얼거리게 됩니다. 오늘따라 좋은 일이 일어날 것 같은 느낌. 당신이
나보다 나를 더 그리워하게 될 것 같은 예감. 나는 애플망고를 먹을 때, 코코넛즙을 마실 때, 패션프루트를 삼킬 때 에로티시즘을 느낍니다. 그 달큼하고 향긋한 열대우림이 몸 안으로 들어올 때 짜릿한 그리움의 정체를 실감합니다. 그래서 알게 됩니다. 바다가 몸을 뒤채며 잠 못 드는 이유가 그리운 열대 때문이라는 것을. 바닷가에 우체국을 세울 생각을 한 바다의 뜻과 계획이 미루어 짐작되기도 합니다. 눈이 내리면 그것이 바다의 편지인 줄, 비가 내리면 그것이 바다의 노래인 줄, 해일이 일면 그것이 바다의 그리움인 줄 아시기 바랍니다. 나의 그리움은 성산포의 일출이나 덕적도의 일몰처럼 일상적이고 순순합니다. 오늘은 노을이 좋아서 봉투에 밀봉해 보냅니다. 어제는 빨간 우체통에 동백꽃이 피었다는 편지를 넣었고, 그제는 소라고동 껍데기에 파도소리를 넣어서 붙였습니다. 여기 바닷가에는 수집할 그리움의 문장이 많아 당신께 보낼 엽서며 편지가 가득합니다. 그러니 내 그리움의 도착지, 당신은 지치지 마시고 내내 건강하시길 빕니다. 그리움에 대한 정의. 마음은 어디에 사는가를 두고 혼자 심각해졌다. 마음이 뇌에 사는지 심장에 사는지 종잡을 수가 없었다. 어느 때는 한없이 뜨겁다가 어느 때는 무서울 만큼 냉정해지는 마음의 정체가 일평생 궁금했다. 나는 결론을 내렸다. 마음도 외로워서 저물 무렵에는 심장으로 거처를 옮기기도 한다는 것으로. 마음이 새든 집에 가보았다. 마음은 보이지 않고 그리움만 독고하고 있었다. 그리움이란 무엇일까 하고 혼자 궁리해 보았다. 글과 그림과 그리움이 한 엄마에서 나온 자녀들이라고 들었다. 동사 극다가 그들을 낳은 어미라고 했다. 나무 껍질에든 동판에든 그 위에 긁어새기는 것이 글과 그림이 되었고, 마음에 긁어새기는 것은 그리움이 되었다고 한다. 나는 이 말이 아름답다고 여겨졌고 쉽게 수긍되었다. 그림을 그리고 시를 쓰고 누군가를 그리워하는 일은 없는 것들에 대한 열망과 사라져갈 것들에 대한 연민이다. 존재를 확인하고 싶은 욕망, 소유하고 싶은 욕망이 그림으로 표출되고 시로 읊어진다. 그리움의 원천은 마음의 교환, 결핍의 틈새를 메울 사귐이다. 사귐도 새기다에서 왔다. 벽에 암각화를 새기듯 자신의 존재를 상대의 심장에 도들새김에 두는 게 사귐이다. 그러므로 사귄다는 것은 필시 보고 싶어 하고 그리워하는 마음과 있다. 모든 사라지는 것들의 공허와 상실의 운명으로부터 그리움은 서로의 부재를 견디는 방식이다. 견디는 동안 서로의 형상은 도롤하게 가슴에 새겨진다. 그러므로 삶이라는 추상이 느낌으로 감각되는 삶의 유효기간은 무언가를 그리워하기 시작해서 더 이상 그리워하지 않게 된 동안까지이다. 곁에 있을 때에는 가장 기쁜 기쁨으로 사랑하고 곁에 없을 때에는 심장에 동판화를 새기듯 죽을 것처럼 그리워하면 될 일이다. 사람이 시를 쓰는 이유는 마음을 숨겨둘 언어가 그곳에 많기 때문이다. 사람이 그림을 그리는 이유는 마음을 감춰둘 여백이 그곳에 많기 때문이다. 그 마음을 굳이 그리움이라는 말로 부르지 않는 이유는
그것이 사람이 이 세상에 와서 일평생 복무하는 일의 전부라서 그렇다. 사람으로 산다는 것은 그리움에 종사하다, 그리움에서 퇴직하는 일이다. 죽은 이들을 해부해보면 마음자리가 늘 비어있다. 그리움 세포가 마음을 가장 먼저 괴사시키고 온 장기로 전이 되기 때문이다. 의사들은 그 붉은 종양의 발원지가 마음이라고 진단한다. 그래서 누군가를 미치도록 그리워해 본 사람들은 안다. 세포가 분열하듯이 그리워하면 그리워할수록 마음의 우주가 팽창한다. 고립된 편지. 연민처럼 또 눈이 내렸습니다. 숲이 망연자실 고요해졌습니다. 첩첩이 쌓인 눈을 쓸어 길을 내려다가 그만둡니다. 당신이 다녀가지 않은 내 마음이 이미 고립무원인 것을 애써 무엇하겠습니까? 청매화가 피려다 꽃망울을 닫았습니다. 다행입니다. 매화가 피었다고, 향기가 푸르다고, 생각보다 봄은 짧다고 당신에게 편지를 보냈으면 어찌할 뻔했습니까? 편지를 붙이고 나서는 또 하염없이 우편 배달부를 기다렸을 것입니다. 당신의 답장이 비탈을 구르고 넘어져 다칠까봐 나는 또 몇 날 며칠 길을 냈을 것입니다. 내 기다림이 수시로 문 밖을 서성거렸을 것이고 오지 않는 우편 배달부를 기다리며 나는 점점 초라해졌을 것입니다. 참으로 다행입니다. 매화는 피지 않았습니다. 꽃이 피었다 해도 발설하지 않겠습니다. 오실 필요 없습니다. 여기는 아무 일 없습니다. 고요가 자습시간처럼 엎드려 사각사각 그리움을 깎고 있을 뿐 나는 외롭지 않습니다. 나는 하나도 그립지 않습니다. 생일 아침에 생각함. 생일 아침이면 시골에 계신 어머니께 전화를 드렸다. 엄마, 나 낳느라 고생 많으셨어요. 태어나게 해줘서 고맙습니다. 잘 살게요. 아이들에게도 할머니께 인사하라고 전화기를 넘겼다. 할머니 감사해요. 우리 아빠 낳아주셔서요. 우리 아빠 오래 살 거니까 할머니도 건강하게 오래 사셔야 해요. 이 전화를 드릴 수 없게 된 지 몇 해가 됐다. 그래도 오늘은 내 생일이니까 전화기에 대고 어머니께 혼자 쫑알쫑알 세상의 일을 일러 바쳤다. 당신 안 계신 동안 겪은 억울한 일과 아픈 일과 힘든 일들이 먼저 달려나갔다. 좋았던 일과 아이들의 기특한 일과 아내의 흉도 조금 봤다. 내가 새로 계획하고 있는 일에 대해서는 잘 되게 빌어달라고 청했다. 그러마 하는 어머니의 대답이 없어서 서운했지만 오랜만에 어머니에게 털어놓아서 그런지 마음이 후련해졌다. 문득 운명에 대해 생각한다. 인간을 둘러싼 길흉화복과 선악, 온갖 것이 초인간적인 힘에 의해 조종되고 지배된다고 믿는 섭리를 이르는 말이겠다. 운명의 한자어를 살펴보면 운자가 옮긴다는 뜻인데 자동차를 운전할 때에도 이 운자를 쓴다. 그래서 나는 운명을 운전이라고 생각한다. 세상에 길이 정해진 섭리대로 이미 닦여져 있는 것일지 모르지만 그 많은 길 중에서 어떤 길로 갈 것인지 정하는 것이 인생이라고 생각해서다. 선택할 수 없는 게 운명이 아니라 선택해야
운명이 된다는 의미겠다. 그러나 선택할 수도 거역할 수도 없는 우주의 섭리가 하나 있다. 살라는 명령, 바로 생명하라이다. 생명이란 단어는 세상의 온 모든 것은 오직 살아야 한다는 명령이라는 의미를 담고 있다. 생일 아침이 되면 나는 묵묵해진다. 사는 길로 나는 가고 있는가? 사람을 살리는 길로 나는 가고 있는가? 뜻함과 선택이 아닌 요행과 망상에 기대어 살고 있지는 않은가? 태어난 걸 원망하며 어쩔 수 없이 겨우겨우 재미없게 버티고 있지는 않은가? 나를 보살피며 정성껏 살아야겠다고 다짐한다. 어머니가 내게 내린 살라는 명령을 순순하게 받는다. 어머니를 그리워하는 동안 나는 살아있다. 오래 그리워하고 싶다. 미친 봄밤 첫 번째. 나를 집까지 바래다 준 여자가 있었다. 봄밤이었고 걷기에 좋았다. 라일락 향기가 담장 밖으로 흥건히 쏟아져 있어서 얼떨결에 키스란 것을 당하게 되었다. 좋아하는 내 마음을 알아챈 것인가? 그렇더라도 나는 고등학생이었고 그녀는 실습을 나온 교생이었다. 나는 립스틱 맛이 무슨 맛인지 분간을 못하고 있는데 그녀는 얼굴이 발갛게 달아올라서는 나더러 괜찮냐고 물었다. 내가 이런 법이 어딨냐고 따질 기세로 한 발 바짝 다가서자 그녀가 움찔 눈을 감았다. 흰 비둘기 같은 목련이 공중에서 낙하했다. 나는 보복 삼아 그녀에게 빼앗긴 내 입술을 다시 찾아왔다. 그녀가 가슴팍을 치면서 너 미쳤어? 하고 눈을 동그랗게 떴다. 정말 싫지는 않아 보였다. 나도 질세라 대답했다. 누나가 더 미쳤잖아. 그녀가 눈만 깜빡거렸다. 너 나더러 누나라고 했니? 그럼 누나지. 선생님이 학생한테 막 아무렇게나 불을 지르고 그러겠어? 그녀가 휙 돌아서서 골목길을 뛰어가며 말했다. 어휴, 미쳤지 미쳤어. 내가 저런 핏덩이를. 나는 그녀 뒤통수에 대고 온 동네 라일락이 다 듣도록 소리쳤다. 거봐, 내가 미친 게 아니잖아. 자기가 미쳐놓고는 나더러 미쳤다고 뒤집어 씌우고 난리야. 또 키스하자고 덤벼봐. 그땐 정말 가만 안 둘 거야. 나는 알 수 없다. 왜 봄밤에는 착한 누나들이 저토록 담대한 용기를, 저토록 무서운 야망을 가지게 되는 걸까? 미친 봄밤 두 번째. 그해 여름, 나는 도서관에서 공부하다 그녀를 다시 조우한다. 집까지 바래주겠다는 나의 호의를 순순히 받아들이는 그녀. 나는 자전거를 끌고 그녀와 나란히 걷게 된다. 책은 읽었니? 아니, 둘 다 너무 어려워. 그녀는 그렇게 꽃다운 남자의 마음을 건드리고는 서울로 올라간 뒤 두 권의 책을 보내왔다. 하나는 비트겐슈타인의 논리철학 논고, 하나는 성경 전서. 그럼 나중에 꼭 읽어봐. 알겠어. 그럴게. 근데 그때 왜 그랬어? 뭘? 목련나무 밑에서 말이야. 온 동네 라일락이 다 쳐다보고 있었는데. 너는 아직도 그딴 걸 기억하고 있니? 누나 너무하는 거 아니야? 그게 얼마나 충격적인 사건인데 그딴 거라니. 미안해, 그런 뜻이 아니야. 뭐야, 이제 와서 미안하다고 말하면 다야?
정말 미안해. 그때 내가 그러려고 그런 게 아니었어. 미친 봄이 시켜서 어쩔 수 없이. 나도 모르게 그런 거야. 절대로 내가 한 거 아니야. 야속했다. 그거 내가 한 거야 라고 말해주길 바랬었다. 나의 자전거는 더 이상 나아가지 못하고 멈춰선다. 능소화가 담장 밖으로 애처롭게 목을 빼고는 누군가를 하염없이 기다리는 골목길 끝에서 나의 걸음은 멈추게 된다. 나는 그때 나를 좋아하긴 한 거냐고 묻지 못했다. 봄이 시킨 일이라지 않은가. 그녀가 부인할 것이 두려웠다. 그날 나는 처음으로 외로움을 내 안에 받아들였다. 나는 묻고 싶었으나 묻지 않은 질문 하나를 그 여름밤의 골목길에 남겨두고 어른이 되었다. 내 심장이 멈출 때까지. 아빠들이 딸을 예뻐하는 이유는 1000만 가지도 넘는다. 그냥도 이쁘고 아무 짓이나 해도 이쁜데 거기다 요망하기까지 하다. 친구처럼 굴기도 하다가 애인인 양 굴기도 하다가 아내 같은 잔소리꾼이 되기도 한다. 예뻐서 정신을 차릴 수가 없다. 그런데 정작 나는 딸이라는 단어가 별로 마음에 들지 않는다. 왜 그럴까 생각해봤더니 어감 때문이다. 형을 제외하면 아들, 엄마, 아빠, 할배, 할매, 이모, 삼촌 다 두 글자다. 입안에 넣고 굴리면 리듬감도 있고 정겹다. 그런데 딸은 딱 한 글자로 새침하게 발음되고 끝난다. 그래서 자꾸 딸 하고 늘려서 부르게 된다. 딸의 어원에는 여러 설이 있다. 모계사회에서 어미를 안 따른다 해서 아들이라고 하고 잘 따른다고 해 딸이라고 했다는 되바라진 설이 있다. 어이없고 웃기지도 않는다. 안 따르는 걸로 치면 딸이 더하다. 조금 근거 있어 보이는 설은 씨앗에 기원을 둔 해석이다. 아들은 씨앗을 받다의 바달에서 유래했고 딸은 열매를 따다의 옛말 다달에서 유래했다는 설이다. 설득력을 떠나 나는 이런 식물적인 해석이 마음에 든다. 어쨌거나 세상 사람들이 딸 하고 다정하게 부르며 사용하지만 나는 딸 대신 도채비라는 말을 즐겨 사용한다. 도채비는 도깨비의 여러 방언 중 하나다. 도깨비는 예로부터 금나와라 뚝딱 하며 풍요를 상징하기도 하고 수시로 둔갑하는 놀라운 재주도 지녔으니 딱 딸애에게 알맞다. 도깨비의 의미를 알려면 돛가비의 어원 형태를 이해해야 한다. 돛가비는 돛과 아비의 합성어이다. 돛은 불이나 곡식의 씨앗, 즉 종자를 뜻하고 아비는 말 그대로 아버지를 뜻한다. 즉 도깨비는 생산력과 밀접하게 관련돼 있어 신격화해서 숭배하기도 했던 것이다. 그렇게 변화무쌍하고 변신술에 능한 나의 도채비가 많이 어렸을 때였다. 누워서 책을 보고 있는데 도채비가 웬일인지 얌전하게 내 왼쪽 가슴에 머리를 대고 눕는 것이었다. 가만히 있던 도채비가 슬퍼 보이는 눈빛을 하고는 내게 물었다. 아빠, 어디로 떠나? 어디로 떠나다니? 나는 순간 가슴이 철렁 내려앉는 느낌이었다. 괴수에게 아빠를 빼앗기는 무서운 동화책을 본 건가? 아니면 아이의 잠재의식 속에 아빠와 언젠가는 헤어질 거라는 분리불안 같은 게 숨어 있는 건가 싶어 나는 걱정스럽게 물었다. 아빠가 떠난다는 게 무슨 말이야? 왜 그런 생각을 했어? 아빠 가슴에서 쿵쾅 쿵쾅 기차 지나가는 소리가 들려서 어디 가는 건지 물은 거야.
나는 안도했다. 아빠 가슴에는 널따란 기차역이 있어. 날이 저물면 햇님도 침대에 들어가 잠을 자는 것처럼 기차도 나갔다가 돌아오면 잠을 자야 하거든. 잘 들어봐. 돌아온 기차가 쿨쿨 잠자는 소리가 들릴 거야. 아침에 나갔던 것들은 저녁에 다 돌아와. 걱정하지 마. 도채비는 그제야 안심한 듯 내 배 위에 엎드려 새근새근 단내를 흘리며 잠들었다. 아이에겐 없겠지만 아빠들에겐 이런 사소한 날들의 기억이 쌓여서 버티는 힘이 된다. 언제나 괴물로부터 지켜주고 싶지만 또 한편으론 어느 게 진짜 괴물인지 몰라볼까봐, 지켜내지 못할까봐 겁이 난다. 아침에 나가면 저녁에 무사히 돌아올 수 있을지 무섭고 두렵다. 그래서 아이를 가진 부모들은 어떻게든 세상을 바꾸려고 안간힘을 쓴다. 안전한 나라를 만들려고 연대하고 전단지를 돌리고 피켓을 든다. 아이에게 해가 되고 아이를 돌보지 않으면 그게 국가든 대통령이든 끌어내리고 가만두지 않는다. 아이가 돌아오지 않는 집에 부모들 가슴에는 기차역이 없다. 잠드는 해도 돌아오는 기차 소리도 없다. 텅 비어있는 동굴이다. 생각하면 목이 매 밥이 넘어가지 않는다. 내가 할 수 있는 일은 매일매일 다짐을 하는 일뿐이다. 언제나 내 곁에 있겠다고. 내 심장이 멈추는 날까지 너를 지켜주겠다고. 이 책의 낭독은 여기까지입니다만 아쉽게도 선택받지 못했던 챕터의 글 중에서 한 문단의 글을 마지막으로 들려드리면서 저는 그만 물러갑니다. 내가 사랑보다 그리움을 더 좋아하는 이유가 있다. 사랑은 때로 못 견딜 만큼 괴롭지만 그리움은 보고 싶은 바다나 기다리는 첫눈이나 설레는 여행 같아서 참으면 참아진다. 또 참은 만큼 굉장한 기쁨이 있다. 사랑은 배신하는 일이 있지만 그리움에게 배신당하는 사람은 없다. 사랑은 유지에 드는 체력도 시간도 비용도 필요하지만 그리움은 그런 게 필요 없다. 무엇보다 사랑은 나 혼자만의 소유가 아니어서 권리 주장이 어렵지만 그리움은 온전히 단독 소유다.